দুপুরর একটু আগে যাওয়াত আছলাম বিজিবি ক্যাম্পর ওদিকে। মনো অইগেলো অনেক স্মৃতি। আমি জামিয়াত পড়ছি ক্লাস 3, 4, 5-ও। আমরার সময় প্রিন্সিপাল আছলা জাকির জনাব। অনেক জনাব আছলা যারা আমার খুবই প্রিয় আছলা। এর মাঝে একজনর কথা মাঝে মাঝে মনো অয়, রানা জনাব। রানা জনাবে আমরারে খেলাধুলা করাইতা, এক্সারসাইজ করাইতা, অউ কারণে হয়তো খুব প্রিয় আছলা স্যার আমার। আমার মনো আছে স্কুলর পাশর বন্দো আমরা খেলাইতাম। টিফিন পিরিয়ডো আমরারে দেওয়া অইতো 2 টেকি বিস্কুট। আমরা ই 2 টেকি বিস্কুট লইয়া ক্যান্টিনো যাইতামগি এবং লাল চাতি বিস্কুটগুলা গুড়া করি দিয়া খাইতাম। খুবই ভালা লাগতো। মুরব্বি একজন চাচা আছলা, তাইন আর তানর ফুয়ায় ক্যান্টিনো ব্যবসা করতা। আমি একদিন খবর লইছলাম, পরে হুনছি মুরব্বি চাচা মারা গেছইন। আমরা যখন জামিয়া স্কুলো ভর্তি অইছলাম, ক্লাস 5 পর্যন্ত আছলো। পরে প্রতি বছর এক ক্লাস এক ক্লাস করিয়া বাড়াইছইন। অনেক স্মৃতি আসলে, যেগুলা ই ছোট ভিডিওত কওয়া সম্ভব নায়। স্কুলর পাশে ঠিকউ গেছি, ইচ্ছে অইছে স্কুলো একবার ঢুকতাম, কিন্তু কেনে যেনে সাহস অইছে না যে স্কুলো গিয়া ঢুকতাম। ই স্কুলো আমার যে জনাব অকল আছলা, হকলর লাগি আমার মন থাকি শ্রদ্ধা এবং দোয়া রইলো। আপনারা যারা জামিয়া স্কুলো পড়ছইন, অবশ্যই আপনারার কিছু স্মৃতি কইয়া যাইবা।